안녕하세요, 여러분. 화영입니다. 오늘 캠핑은 저의 최애 캠핑장인 양평수 비룡 캠핑장으로 왔고요. 오늘이 올 가을 들어서 가장 추운 날이라고 해요. 네, 정말 춥네요. 지난주랑 느낌이 완전 달라요. 거기에 오늘 꽤 흐리거든요. 그래서 체감 온도는 더 낮은 것 같습니다. 그래서 저는 등유난로, 화목난로 다 챙겨왔고 침낭도 동계 침낭으로 바꿔서 왔거든요. 텐트 세팅하고 난로 켜면 따뜻할 것 같으니까 빨리 쉘터부터 세팅해 볼게요. 등유통, 물통. 이 전기장판 예쁘죠? 트레이더스에 장 보러 갔는데 파는 거예요. 근데 너무 예뻐서 안 살 수가 없었어. 굉장히 마음에 듭니다.
짠. 맛있다. 오늘 날씨가 흐려서 뭔가 엄청 차분합니다. 그리고 여기가 산이 깊잖아요. 그래서 조금 더 빨리 어두워지는 느낌도 듭니다. 저는 이제 조금 이른 저녁을 먹어보려고 합니다. 오늘 저녁 메뉴는 쭈꾸미 샤브샤브고요. 술은 시나브로 캠벨 드라이 마시려고 합니다. 이 술은 우리나라 정부로부터 술 품질을 인증받은 와인인데요. 우리나라 정부는 우리 술 품질 향상과 소비자를 보호하기 위해서 술 품질 인증 제도를 도입했습니다. 크게 가형과 나형으로 나뉘고요. 가형은 술 품질을 인증받은 모든 술을 보증하고, 나형은 누룩제도에 사용된 농산물이 100% 국내산일 경우 부여되는 마크예요. 이 시나브로 캠벨 드라이는 나형입니다. 우리나라 정부에서 인증하는 술의 종류는 이 와인 말고도 굉장히 다양해요. 궁금하신 분들은 검색창에 술 품질 인증 제도를 검색해 보시면 좋을 것 같네요.
자연산 쭈꾸미인데 진짜 너무너무 부드럽고 맛있습니다. 그리고 이 와인 우리가 흔히 먹는 그 레드 와인의 묵직한 맛은 아니거든요. 좀 새콤 달콤 뭔가 좀 가벼운 느낌이라서 해산물이랑 화이트 와인 잘 어울리듯이 이 캠벨 드라이랑은 레드지만 굉장히 잘 어울립니다. 우리가 흔히 아는 그 레드를 생각하시면 안 돼요. 그 레드 와인의 맛이랑은 완전 다릅니다. 이렇게 부드러울 수 있다고? 진짜 진짜 부드러워요. 고구마 너무 예쁘죠? 색깔도 예쁘고 모양도 굉장히 예뻐요. 저희 아빠가 재배하신 고구마랍니다. 작년에는 공동 구매로 여러분들과 함께 나눴었는데 올해는 아마 공동 구매가 없지 않을까. 이제 저희 아빠가 그냥 너무 손이 많이 간다고 그냥 편하게 농협에 내시겠다고 하셔서 아마 없을 것 같은데 좀 아쉽기는 해요. 진짜 모양도 색깔도 맛도 너무너무 좋거든요. 아쉽습니다. 아무튼 또 이렇게 날이 추워지면 고구마 구워 먹는 이제 저녁 야식으로 먹는 맛이 또 엄청 크잖아요. 그래서 지난주에도 구워 먹었고 오늘도 난로 위에 구워 먹으려고 챙겨왔어요. 고구마 익을 동안에 맥주 한 캔 하려고 합니다.
짠. 으아. 엄청 뜨겁고 엄청 맛있습니다. 와. 좋은 아침입니다, 여러분. 이제 난로 꼭 챙겨서 캠핑 가셔야 될 것 같아요. 난로 없었으면 엄청 추웠을 것 같아. 이불도 좀 두꺼운 걸로 바꾸시고, 전기장판은 무조건 필수고, 밤에 난로 꼭 틀고 주무셔야 됩니다. 물 엄청 차갑네요. 어우, 정신이 번쩍 드네.
전기장판 다시 봐도 너무 예쁘네요. 좀 비싸가지고 살까 말까 고민했는데 아주 만족해. 다른 색깔도 있어요. 노란색. 다음에 노란색 가지고 와서 보여드릴게요. 긴 여름 끝에 따뜻한 커피 오랜만에 마셨을 때 맛있었거든요. 근데 지금은 날이 더 추워져서 정말 더 맛있습니다. 향도 좋고 맛도 좋고 물소리도, 계곡 물소리도 좋고 너무 좋아요. 날이 좀 쌀쌀해져서 또 쌀쌀해지니까 누릴 수 있는 것들이 생기는 것 같아서 이렇게 또 계절이 지나가는구나 싶네요. 여름은 진짜 길고 가을은 진짜 짧고 겨울은 또 길겠죠. 오늘 어제 제가 이 캠핑장으로 온 이유는 제가 좋아하는 캠핑장이라고 했잖아요. 그래서 올해 겨울 장박 위치 한번 보려고 온 것도 있거든요. 그래서 이제 작년에 했던 그 포인트도 마음에 들고 다른 포인트도 해볼까 아침에 좀 걸었는데 아직 정확하게 마음의 결정을 내리지 못했습니다. 하지만 장박은 여기 비룡 캠핑장에서 할 것 같아요. 네. 겨울 동안에 여기 오시는 우리 구독자님들 계시다면 얼굴 보고 인사 나눠도 좋을 것 같습니다. 저는 커피 마시고 아침으로 퀘사디아 먹을 거거든요. 맛있겠다. 좋아. 퀘사디아 재료는 밀키트 안에 다 들어있는데 제가 파프리카를 좋아해서 따로 챙겨왔어요.
어. 과연. 오, 됐다. 좀 만들기가 번거롭기는 했는데 맛은 꽤 있습니다. 저는 오늘도 잘 쉬고 이제 집으로 돌아가 보려고 합니다. 오늘도 영상 시청해 주셔서 정말 감사하고요. 우리는 다음 영상에서 또 만나요. 감사합니다.